안녕하세요. 삶의 질을 확 바꾸어드리는 산야서 동의보감 컨세상 약초TV입니다. 이 컨세상 약초TV만 꾸준하게 보시면 여러분들의 건강이 확 바뀔 겁니다. 자, 일일 약학, 오늘의 약초는 맛도 아주 좋고 약효도 아주 좋은 목이버섯입니다. 아마 목이버섯 하면은 버섯 전골이나 뭐 이런 요리에 많이 들어가기 때문에 아마 먹어본 우리 회원님들이 굉장히 많을 겁니다. 자, 목이란 나무 목자에 기자 썼죠. 즉 나무에 붙어 있는데 기를 닮은 버섯이다 이런 뜻이고요. 만약에 이 버섯이 돌에 붙으면은 석이버섯이 되죠. 자, 그런데 사실 종류는 뭐 털모기도 있고 흰 모기, 뭐 검은색 모기, 또 붉은 모기 등등 사실 색상은 제법 다양합니다. 그리고 제가 이 자료를 좀 뒤집으면은 이웃나라 중국에서는 흰 모기, 즉 흰색이 나는 그 모기버섯을 아주 귀하게 취급한다라고 그런 자료가 있더라고요. 사실 저 역시도 그 흰 모기는 그렇게 자주 만나거나 뭐 그런 건 아닙니다. 그런데 이 모기버섯은 영양소가 아주 풍부하지 않습니까? 특히 식이섬유가 매우 풍부하고요. 그리고 비타민 D도 아주 풍부하다 보니까 이 모기버섯을 약 중에 약, 아주 귀한 약초이자 또는 우리 먹거리죠. 그런데 이 목이버섯 전골에 넣거나 아니면 살짝 데친 다음 초가장 만들어 먹어보면 아마 엄청 맛있습니다. 맛도 좀 쫀득쫀득하고요. 자, 이 목이버섯 약성은 찬성질이고 버섯 종류는 뭐 특별히 맛이 없습니다. 그리고 독도 없고요. 자, 주 약효는 바로 윤폐작용, 폐를 맑게 해주죠. 그러다 보니까 기침, 뭐 감기, 목에 이렇게 누런 가래가 차는 이런 질환에다 아주 좋은 것이 이 목이버섯이고, 그리고 고혈압 환자나 당뇨 환자에게도 참 좋은 것이 이 목이버섯입니다. 또 좀 뚱뚱한 사람 있죠. 다이어트 할 때도 참 좋고요. 자, 보십시오. 지금 여기 나무에 많이 달려 있죠. 지금 이 나무는 보통 회원님들이 적골목으로 부르는 말오줌 나무입니다. 이런 귀한 나무에 이 귀한 버섯이 만나기는 굉장히 어렵죠. 그런데 이 목이버섯 지금 비온 지가 얼마 안 돼서 이렇게 기처럼 넓적하게 벌어져 있는데 이게 만약에 한 며칠 가물어 버리면은 누룽지처럼 이렇게 딱 붙어버리죠. 그리고 바위에 붙어 있는 석이버섯도 만약 비 안 오면은 누룽지가 이렇게 붙어가지고 덕지덕지가 막 그냥 좀 일어나 있는 그런 모습이고요. 그런데 이걸 채취해서 가져가서 약간 미지근한 물에 조금 담가 두면은 아주 이쁜 모습을 이렇게 표현합니다. 그럴 때 깨끗하게 손질해가지고 뭐 버섯 전골을 해 먹거나 아니면 뭐 버섯 밥을 해 먹거나 사실 어떤 요리에 다 먹어도 괜찮은 것이 이 목이버섯이죠. 또 어떤 분들은 이 목이버섯 깨끗하게 손질해가지고 아주 바짝 말린 다음 약술 담는 분도 계십니다. 근데 찬성기이기 때문에 약술을 담거나 할 때는 따뜻한 성질에 대추를 한 몇 개 함께 넣는 것도 괜찮습니다. 자, 오늘 제가 말씀드린 이 약초 뭐라 그랬죠? 목이버섯입니다. 이 녀석이 만약에 바위에 붙으면 석이버섯이 되고요. 주 약효는 윤폐작용, 폐를 맑게 해주고, 그리고 청혈작용, 피를 맑게 하다 보니까 고혈압 환자나 뭐 당뇨 환자 또는 고지혈증 환자 이런 분에게 참 좋고요. 그리고 피부 미용이나 다이어트 하시는 분에게도 아주 딱인 것이 이 목이버섯이죠. 자, 오늘 제가 말씀드린 목이버섯 잘 기억하셨나요? 혹시 구독, 엄지척 안 누르신 분은 지금 눌러주시기 바랍니다. 그리고 엄지척, 즉 좋아요는 매 프로마다 눌러가지고 손의 색상이 까맣게 되도록 해주시고요. 이것을 눌러주셔야 여러분들이 제가 만든 이 프로가 바로바로 여러분들에게 전달되죠. 자, 저는 더 좋은 방송 만들어 내일 새벽 5시 반에 또 찾아뵙겠습니다. 건강하십시오.